పాపం దొత్తు వచ్చాడు. Excellent work. Hold it. Don't move. Ahsantum. దొత్తు బ్రో Give me a రాకేష్ అన్న medkit and I'll make it disappear. మనం రోజు వడ్ల కల చేసి వెళ్ళిపోతున్నాడు. ఏం గేమ్ లేవట్లేదు. ఒక స్క్వాడ్ 2 స్క్వాడ్లో మొత్తం నువ్వు దింపడం చాలా లేట్గా దింపావు. నేను కరెక్ట్గానే దింపాను. మళ్ళీ ఎక్కడ ల్యాండ్ అవుతున్నారు. మరి అదే మరి వాళ్ళ ఫాలో కొట్టినట్టు ఉన్నాను. నేను బిల్డింగ్ లోపలికి వచ్చి పడి గన్న కూడా ఎరుకున్నాను. ఏదో బుల్లెట్ ఉందా మౌలీనా మరి గన్ అన్నా ప్లేయర్ కన్నా దొరికిందన్న. ప్లేయర్ మిస్ట్ ఫైర్ చేయను ఉంచిన వద్దుంచుయా కొట్టేస్తాం దగ్గర నచ్చిన ప్లేయర్ కానీ ఇచ్చేస్తా. ఒక నువ్వు ప్రిన్స్ బ్రో I need a weapon. M4 ఉంది కానీ బుల్లెట్ లేవు. పైన స్కార్లో తీసుకోబోతాడు ఏదోటి బ్రో. మళ్ళీ పైగా తీసేస్తారు ఒక గన్ను సరిపోతా. థర్డ్ బిల్డింగ్ లో ఉన్నారండి. టవర్ పైన ఒకటి ఉన్నాడు. నా దగ్గర అండి ఉంది కావాలి ఎవరికైనా. I got supplies. ఇంకో ఇక్కడ PP90 తీసుకోండి. I got supplies. స్కోప్ ఎక్కడ దా ఇట్రా నెత్తాను రా బాబే అన్న 5 అమౌంట్ ఇవ్వండి. Marked a location. ప్రిన్సిపల్ ఏంటి బిజీగా ఉన్నావండి? ఇట్లా ఉన్నాడండి. 5 మినిట్స్ సైలెంట్గా ఉంటా. నీకు దొబ్బేస్తున్నాడు బాబీ ఏ టాక్సీ ఇచ్చాను కొట్టాలండి. టవర్ Enemies ahead. ఇటు సైడ్ పైన అన్న 5 ఎంఏ ఇవ్వగలవా? 30 ఇస్తాను రా. ఏనున్నా నీ దగ్గర 30 స్ప్రే కట్ వీళ్ళ మీదకి వెళ్తారండి. రెడీ బాబీ ఇగో Enemies ahead. మీదకి వెళ్ళిపోతున్నాడు. కరెక్ట్గా ఎక్కడ ఉన్నాడు చూడు బాబీ. రండన్నా ఏం చేస్తున్నాడు? షార్ట్ లోనే అడిగి 2-3 ఐఫోన్ రావాలి. ఒకడున్నాడు అక్కడే పూసింపేసాడు. ఎవడో మీ క్యాంప్ బాక్స్ అనుకున్నా. బాక్స్ కదా ప్రిన్స్ బ్రా అడ్డం వచ్చేసాడు. సగం బుల్లెట్ లో ఫ్యాన్ కి తగిలింది కదా ప్రిన్స్ బ్రా. బాక్స్ ఉందేమో. ప్రిన్స్ బ్రో స్కెచ్ చేసావు కదా నువ్వు. నాకు అడ్డం మొత్తం ఫ్యాన్ కి తగిలిన బుల్లెట్లన్నీ. నాకు లాస్ట్ మూమెంట్ లో పడ్డాడు. పదం పండి ఇక్కడ వద్దు. పేరుంది కొట్టేనా? కొట్టు మరి. నీది కూడా కొట్టావంటే డ్రాప్ అన్న గిన్నె వెళ్ళిపోతావు కానీ. ఓ M2 వెహికల్
లేదు వీళ్ళు ముగ్గురు నాకే. ఎక్కడికి వెళ్ళి బ్రో? వెరీ గుడ్ మహి. బ్రో అదే రాంగ్ కాలింగ్ ఉండకూడదు. మహి తర్వాత ఎరుకుంది రామా. వస్తాను ఇక 6x ఉంది ఇక్కడ వేరే వీడి వెహికల్ దగ్గర. వేరే వెహికల్ వేరే వెహికల్ అనుకున్నాను. వద్దులే వెహికల్ కాదు అమ్మ. ఆమె కావాలా ఇక హెల్త్ కిట్ ఉంటే డ్రాప్ చేసి వెళ్దాం. ఇంకా 4 ఉందన్న. రండి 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 రండి. AWM ఉన్నాడు పబ్జా. Watch out! లోపలే ఉండన్నా.
ఓకే అన్నా. వేస్తాను. I'm out. నువ్వు I need బయటికి ammo. వెళ్తే నేనే బాంబు ఎత్తాను. ఓకే అన్న. ఒకరిని చంపేశానే. ఓపెన్ లో నేను ఎందుకు కవర్లోకి పోగొట్టావు రాదా? నాకు అర్థం కాదు. అన్న ఇక్కడ MT49 ఇంకోటి ఉంది. ఓ దాన్ని పైకి రా పైకి రా పైకి రా అడ్డవా పైకి ఈడబ్ల్యూఎంకి? రండి. పైకి రా. ఇప్పుడు పుష్ చేస్తారు ఇప్పుడు. ఏం పర్లేదు ఏం పర్లేదు. ఇంట్లో కూడా ఇద్దరు అలాగే ఉన్నారు ఇక్కడ. పెట్టాను. నా దగ్గర అక్కడి నుంచి కొడుతున్నాడు రావాలి. వాడు. ఇక్కడ ప్లాన్ చేస్తున్నారు, కొట్టచ్చు. ఫ్రెంచ్ బ్రోకర్ ఏవేవి త్వరగా రావాలి. ఎవరండి రేవేవికి వెళ్ళండి. ప్రిన్స్ బ్రో దగ్గరికి నేను వెళ్తున్నాను. అందరు రండి. లోపల లోపల వచ్చారు. రివైవల్ వద్దు, రివైవల్ వద్దు. రివైవ్ ఇచ్చే పర్లేదు. రివైవ్ ఇచ్చే ఓయ్ అటు వెళ్తావు ఎందుకు బాబీ? ఇదిగోండి. ఒక్కడ ఒక్కడు కాదు ఇద్దరు. చూడాలి. అట్లా ఉన్నారు. ఫినిష్ ఇద్దరు. క్లియర్. ఒక్క కిల్ రానవలేదు నాకే. ఇప్పుడు కూడా మొత్తం నువ్వేనా కొట్టింది? ఇవి వచ్చినాయి అంటే ఈ బాక్సులు ప్రిన్స్ బ్రేక్ ఇచ్చుకున్నాను. కార్ వేసుకొచ్చారు వీళ్ళు. కాదు, ఈ కార్ వేస్ట్. కార్ వేసుకొచ్చారు వీళ్ళు. I'm out. I need ammo. ఎటెక్స్ ఉందన్న, కావాలి ఎవరికైనా? నా దగ్గర ఉందిలే. అయినా ఖచ్చితంగా ఎగరని ఉంటుంది. స్నైపర్ ఉంది దగ్గర, వాడతా నేను. 6 కావాలా ఎవరికన్నా? 6 కావాలా? వాళ్ళ దగ్గర ఉందా? బాబీ బాబానికి ఏమైంది? నా 5 గ్రామ్ ఉందా? ఎవరో ప్రాణాలతో పోవలసిన వాళ్ళు అసలు. ఇప్పుడు వెహికల్ వచ్చి నా ముందరా. Hey there. Subscribe to my channel. And also press this bell icon. ఓ నన్ను స్కోప్ ఎక్కడ పడేసాను. రివైవ్ తీసుకోండి. రివైవ్ ఇవ్వండి అన్నకి. అన్నక ఉన్నాడు. ఓకే కిల్లడ్. బాబీ బ్రో కిల్ ఇవ్వన్నా. ఇవ్వన్నా. మా హీ ఉన్నాడు అక్కడ. ఆ హౌస్లోనే ఉన్నాడు ఒకడైతే. నిండా అలా అయిపోతున్నాడు. నువ్వు స్మోక్ లెక్షన్ చూడు అనగా.
ఒక నాకు గెలికేతనం ఉన్నాను వెళ్ళిపోతున్నాను 6 seconds అక్కడ దా, పడిపోయింది చింటూ దొరికిందా ఒక్కడే ఇంకా. దా, రావాలి చింటూ ఇడిగో నా పక్కన ఎక్కడన్నా క్లియర్. క్లియర్ 6 అక్కడ పడిపోయింది నేను చెప్పాలంటే అన్నా దొరికింది ఇస్తున్నాను కాళ్ళు నువ్వు ఎవరు నువ్వే I got supplies. M249 ఇంకా M249 గ్రాజ్ అయితే మా ఆగనక భూమి మీద. అందుకే ఇందాక చచ్చిపోదు కొంచెం ఉంటే ఏడబ్ల్యూ చేతిలో. ఓ వీళ్ళ దగ్గర ప్లేయర్ ఉంది. ప్లేయర్ ఉంది కదా దాంట్లో బుల్లెట్ లేదు కదా మహే నీకు కావాలా మహే అన్న అక్కడ స్మోక్ వేసారు చూడు డ్రాప్ దగ్గర ముందు ఫాగ్ అని సాల్వ్ అవుతుంది కాదు బా 1 అంత అలా అయిపోతుంది నాకు మైక్ ఆఫీసర్ అన్నది వాయిస్ రిపీట్ అయిపోతుంది. నిజాలు ఏం విషయం? వద్దన్నా ఆగు ఇవ్వలేదు ఇది నేను తెచ్చిన దాంట్లో ఉంది ఇందులో కూడా లేదు. నాకు భయము కావాలి ఓ ఎవడో కొడుతున్నాడు ఏడా కొడుకు ఏడేడు ఎక్కడోడు మహే బాబీ ఎక్కడోడా Enemies ahead. Marked a location. రండి పుష్ చేద్దాం జోన్కి వెళ్దాం. అని అడుగుతుంది అన్న ఎవరు దొరికిన బండి ఎవరు పట్టుకోండి అయిపోడు ఇంకొకడు ఉన్నాడు కదా ఫిష్ స్క్వాడ్ కదా అయిపోరు నాకు డ్రాప్ చేయండి అబ్బా ఒకసారి అన్న వెహికల్ వెయిట్ కన్నా బాబు 400 300 ఉంటాయి. ఏంటి స్క్రీన్ షాట్ తీసి పంపించరా స్క్రీన్ షాట్ తీసి పంపించరా వద్దులే అరే ఉన్నాయా ఉన్నది ఎంత ఉందో చూడు. ఒక ఆపు ఏ సర్లే ఆడియో సెట్టింగ్స్ ఎక్కడ అన్న వెహికల్ ఆఫీస్ అన్నాను ఎప్పుడు అది ఏంటో ఎక్కడ వచ్చాను పైన వెహికల్ ఉందా బాబా ఇంకోసారి నాకు డైరెక్ట్ కిల్ అయిపోతాడు అనుకుంటా బొమ్మది. పాపాన్ని కోసం 2 కిలో వదిలేసుకున్నాను నేను 3 గిల్స్ మిస్ కానీ ఇందాక రాజస్థాన్ వల్ల గెంటుకు కూడా నన్ను ఎందుకు ఆగారు మీరు తిరుగుతున్నా ముగ్గురే ఒకటే మరి లేకరా బాయ్ ఇంకో ఇక్కడ ఉన్నారు నా ముందు ఉన్నారు చూడు ఇదో ఇంట్లో మొత్తం ఒక్కడి వెళ్ళకు కిల్ అయితే ఆపరేట్ చేయి. ఇంకో ఇంట్లో ఉన్నారు మీరు ఒకడేనా డైరెక్ట్ నాకాడు కదా లేదు నాకు నాకవాడు బాయ్స్ ఆఫ్ బాయ్స్ ఆఫ్ పైన గ్రెనేడ్ వేసాను వెళ్ళకండి. ఎందుకేస్తావు అబ్బా నువ్వు అలాగా ఉన్నాడని కన్ఫర్మ్ అయితే అయ్యింది తొమ్మిదింత సప్తం అదే సున్ను చూసుకుని వచ్చేస్తారు అంతే. వీడు పైన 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 ఎక్కడ మార్కెట్ మొత్తం హెల్త్ అంతా పోయింది. ఎక్కడ అయిపోయింది ఓకే హెడ్ అంటే కొట్టండి
Hey there. Subscribe to my channel. And also press this bell icon. చింటూ నాకౌట్ అవుతాడు. ఎంకైతే ఎత్తే మామూలుగా డ్యామేజ్ కిల్స్కి ఇస్తాను అందమే ఉండొచ్చు చూడేనది